กินปลานึ่งนะจ๊ะ กำลังสุกเลยค่ะ เหลืออีกน้อยนึงนะจ๊ะ เจ๊ฝนนึ่งต่ออีกน้อยนึง ถาดข้างบนนี่จะเป็นผัก ผักนึ่งจ้ะ ตัวน้อยบ่ราด เก็บไว้ก่อน เสร็จแล้วค่ะ ปลานึ่งฝน กับน้ำจิ้มสามรส สวัสดีจ้า มาจ้า คลิปนึ่งปลากับฝนกับป้ายอมจ้ะ หลานน้อยก็มานำจ้ะ นั่งซดข้าวอยู่ตาราง ยังแต่จุก ยังแต่จุก มันมีข้าวเหนียวแล้วจ้ะ ข้าวเหนียว ยาวปลาก็บอกปลาไหม มีปลาด้วยนะคะ เอาปลาเนาะ เดี๋ยวยายเอาปลา ไม่เอา ไม่เอา ไม่กิน มื้อนี้มีปลานึ่งนะจ๊ะ ปลานึ่งราดน้ำจิ้มสามรส แล้วก็มีแจ่วแมงดาจ้ะ เป็นแจ่วใส่มะเขือเทศ เอาเลย ป้ายอมกินเลยค่ะ แล้วก็มีผักนึ่งกับมีผักกาดนะจ๊ะ มีเห็ด เห็ดย่างนะจ๊ะ เหมือนเดิมเนาะ อ้ายไปไต่มาอีกแล้ว ไปหายามมื้อคืนนะจ๊ะ เพิ่นเอิ้นไต่เห็ด ส่องเห็ดนะ มี หน่อไม้ หน่อไม้ โอ้ย แล้วก็ดอกแคนะจ๊ะ กับยอดดอกแค คิดบ่ออก เอ้ย แซ่บบ่ป้า ก็แซ่บ แจ่วอะ แซ่บอยู่ จ้ำแจ่วก่อนนะจ๊ะ นึ่งปลาแล้วจ้ำแจ่วก่อนนะเฮา แจ่วพริกดิบเลย แจ่วพริกดิบ อร่อย ใส่มะเขือเทศแล้วก็แมงดาจ้ะ หัวเชื้อแมงดา หอม หอมมันอ่อนไม่มาก มันก็ได้ตัวแทน นั่นสิหอมแทนนะจ๊ะ ดอกแคจ้ะ ติดหลานจะไปย้อมเหยียบขาบ่ได้ ขาหลาน ขาหลาน ตัวน้อยเพิ่นอยากเอาหัวจุกออกกล้อง โอ้โห ฝนนี่ ของฝนขอแบบซวยตัวน้ำจิ้มสามรสนะคะ เอา มาเลยจ้ะ ผมต้องเอาช้อนมาหาก่อนนะ อร่อย อยากกิน ลงไหม ปลาบุก หืม เมาเหรอ แม่ ตกได้ลูกเนาะ มันจะตกนั่งลงอยู่ดิ โซ่หัวจุกเด้อ โซ่หัวจุก มาแล้วจ้า ลวกผักให้ป้ายอมกัน แหวบ เอามานี่ก็ได้นะ พวกกวาง บอก นี่ตาสิหงายเลย ก็สิอิ่มท้องแล้วนี่ ใกล้มาแล้ว น้ำพริกหอม ปลาสามรสจ้ะ ตักเอาน้ำจิ้มพร้อมนั่นแซ่บ จะเอาน้ำให้ ลองกล้องแล้วปะ ก็จ่ายพอดีอยู่เดียว ใส่แว่นอยู่นะ เห็ดย่างจ้ะ เห็ดย่างกับน้ำจิ้มแจ่วพริกดิบ นี่เราจ้ำแจ่วนำยายบ่ จ้ำแจ่วไหมคะ เดี๋ยวเอาข้าวมาให้ป้าป่าเบิ่งดู ของลูกน้ำจ้า ข้าวผัด นั่งลงหงายหลังเลย แมงวันก็เลย ข้าวผัดไก่ ผัดโดยยายยอมและยายฝนรวมกัน แม่ครัวผัดกระทะเดียว กระทะใหญ่แล้วนะ หลายคน น้ำจิ้มจุ่มเลย น้ำจิ้มแซ่บ ก็ชิมหน่อไม้หน่อยนะ ไอติมเหรอ ก๋วยเตี๋ยว เอาก๋วยเตี๋ยวมา แต่เราไม่กิน เรากินข้าว ได้ดอกแคร แค่จุ่มจิ้ม จุ่มแจ่ว นิสัยบ่ค่อยถนัด แซ่บจ้ะ แต่เผ็ดแจ่วอ่ะ แซ่บบ่ล่ะป้ายอม แซ่บอยู่ เผ็ดแท้แน่นอน เผ็ดแท้แน่นอน แซ่บจนจะแสบขอบปาก แม่นปะ เห็ดย่าง หางชูจังดึง ก็น่ากินข้าวหลายๆ เด้อ ใหญ่ไวๆ จะได้เซาเว้ายาก เว้ายาก เว้ายากค่ะ เอา พริกหยังคือเผ็ดคักแท้เลย พริกเผ็ดเผ็ดเลย เผ็ดบ่ เผ็ด หายแล้ว กินเท่านี้อิ่มเลย เผ็ดเหรอ พริกซื้อมาอันใหม่ ก็คือพริกก่อนๆ ที่ใส่ อันนี้มันหน่วยน้อยๆ พริกที่ฝนใส่ตะกี้บ่เผ็ดนะจ๊ะ มันเป็นหน่วยใหญ่ๆ มันสีสวย ลักกินข้าวคนกันนะ มันไปกดน้ำนะ มันเป็นตู้น้ำแช่นะจ๊ะ ตู้แช่เย็น เอาขวดน้ำไว้ข้างเทิงให้จ้ะ อิ่มน้ำก่อนข้าว กินน้ำแก้วนึงแล้ว ไฟทนนะจ๊ะ ผู้ใดอยากได้ไฟทนแล้วก็บ่เปลืองไฟ มันซื้อมาจักปีแล้ววะ โอ้ หลายปีแล้ว 2-3 ปีแล้วมั้ง บ่สองแล้วมั้ง จะมาที่แรกเนาะ น่าสิสี่ ประมาณ 4 ปี ถ้าบ่ถึงก็เกือบอะจ้ะ น้องวัน อยากกินแจ่วก็ไม่บอก เอากินข้าวแล้ว ถ้าบ่กินยายสิกินเบิดก่อนนะ ข้าวอีหล่า ว่าเป็นจังใดนะจ๊ะ แจ่วสองอย่างค่ะ เผ็ดก็ไห้ละ นี่ก็เผ็ด ว่าเผ็ดก็ซดมึงเลย โอ้ น้ำพริกราดปลาสามรสก็เผ็ดจ้ะ ซดแจ่วติ ซดแจ่ว ป้ายอมเป็นคนที่แปลก เป็นคนแปลก ๆ ยิ่งเผ็ดยิ่งซด ยิ่งเผ็ดยิ่งซด อร่อยไหมคะ น้ำมันกับลุงเดชบ่ ไม่ใช่ ข้าวอยู่ในฝุ่น อยู่ในฝุ่น แฮะ มันลูกกัดอะ ลุงมันโทรมา บอกให้จ่าอีหยังว่าซั่น เหลนนะจ๊ะ เหลนฝนน่ะ สอนได้คักอยู่ บอกจ๋าไหมลูกจ๋าน่ะ อีหยังมานะ เก็บยา สอนได้เนอะ ไป สอนได้ครับ เอาให้แม่ โอ้ย โอ้ย บ่เอาดิ คุยกับลุงเดช มือละจ้า มีข้าว มีข้าว มีข้าวผัดค่ะ เราบอกลุงมา มีข้าวผัด ลุงกลับมื้อใด ลุงกลับมื้อใด ถามลุง ย่าพาไป ถามย่าดิ ย่าพาไป มันคุยกับย่ากับลุงคนน่ะ ก็เดี๋ยวพาตัด ย่าพาไป ถามดิ จ้า เอาย้อมไปรักไห้แล้วจ้ะ เผ็ด บ่สู้ ไห้กันนั่น คนอะไร ให้เราไปกินต่อ เฮาสิบ่พลิกปลาเนาะ เฮาสิเจาะปลากินนะบัดนี้ เจาะข้างล่าง เจาะก้างออก เพิ่นว่าถ้าพลิกปลา โบราณก็ถือจ้ะ พลิกพลิกพลิกเด้อ เดี๋ยวสิง่วง นั่นบ่เขาว่าซั่นบ่ ได้ละค่ะ เอาเลยค่ะ แต่ว่าฝนขอดูดก้าง แซ่บเป็นตัวหน้า แซ่บแต่หน้าจ้ะ นี่แหละชีวิตที่มีความสุขคือการได้ดูดก้างปลา ไม่นะ ที่ปลา ถอนให้แต่เด็ก ถอนให้นั่นเนาะ ถอนให้แต่ น้ำก็บ่อาบ อีหล่าด่างโต บ่อาบ บ่อาบน้ำ อีหล่าบ่อาบน้ำ พี่ไปย้ำเนยทางพี่ พี่ ว่าสิเอาท้องมันให้มัน โอ้ เอาท้องมัน มักกิน ให้มัน พุงปลา ชอบกินพุงปลา มันดี มัน เครื่องร้อนฝนมาซุมื้อ บ่ทันได้เอิ้นผู้ใดเลย แม่นบ่ แม่น ลืมมื้อ พ่อแม่จ้ะ มากินข้าวแล้วจ้ะ ที่ป้าน้าอาจ้ะ ลูกๆหลานๆจ้ะ มาเด้อ เพื่อนๆจ้ะ อ้าย เอื้อย จ้า มา นึ่งปลาจ้ะ ราดน้ำจิ้ม น้ำจิ้มสามรส อร่อย นัวๆเลย หวาน เปรี้ยว เค็ม กินจนว่าเหงื่อซิบแล้วยังบ่เอิ้นหมู่อยู่นะจ๊ะนะ กินจนว่าสิหนีจากหมู่แล้วก็บ่เอิ้น ป้ายอมแบบความผิดป้ายอมผู้เดียว มันกินทั้งหัน ป้ายอมมักจกตะพุงปลา เดี๋ยวพบกันใหม่คลิปหน้า แต่คลิปนี้ฝนกับป้าไปแล้ว ขอบคุณค่ะ บ๊ายบายค่ะ ยังแซ่บอยู่ เปิด พะยอมเปิดเหงือกละ เปิดเหงือกก่อน จักหน่อยกระโดดหัวปลา จุบจุบ มันเข้ากับน้ำปลาพอดี มันนัว มันมันเด้ มันๆ หวานๆ หัวเสียไปใส่ปะ หาย หัวหายไปได้แล้ว เปลี่ยนได้จ้ะ เปลี่ยนเป็นแนวลาบ เปลี่ยนท่ากินเป็นแนวลาบไปเลย สะดวกสบายป้ายอมละ จกเต็มที่จ้ะ